గుడ్ ఈవినింగ్ హైదరాబాద్. హాయ్ హలో నమస్తే వనకం ఆదాబ్ సత్ శ్రీ అకాల్. మీరు వింటున్నారు ఎస్క్యూబ్ రేడియో, మన భాష మన సంస్కృతి. నేను మీ ఆర్జే నరేష్. నవ్వు నవ్వించు. సో ఫస్ట్ ఆఫ్ ఆల్ ఈ రోజు టాపిక్ కన్నా ముందు బర్త్డే విషెస్ అయితే చెప్పాలి కదండి. యాజ్ యూజువల్ గా ఈ రోజు ఎవరైతే పుట్టినరోజు అండ్ ఈవెన్ మ్యారేజ్ యానివర్సరీ జరుపుకుంటారు వాళ్ళందరికీ స్పెషల్ నా షో తరపున నవ్వు నవ్వించండి. మీ లైఫ్ లో నవ్వుతూనే ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నానండి. అబ్బాబాబా హైదరాబాద్ లో చూడండి అండి, ఏమన్నా క్లైమేట్, ఆసమ్ క్లైమేట్, సూపర్ క్లైమేట్, సూపర్ క్లైమేట్. అంటే క్లైమేట్ ఎలా కూల్ తింటే బాగుంటుంది కదా, ఒక ముళ్ళుతో తీయాలంటారు కదా. సో అలానే ఒక కూల్ టైమ్ క్లైమేట్ లో మనం చేసే పనులు అంటే హాట్ బజ్జీలు, హాట్ టీ అబ్బాబా తాగుతుంటే అండ్ ఇంకా కిక్కే వేరబ్బా అని అనిపిస్తుంటది. సో ఇంకెందుకనే ఆల్సా మీరు కూడా ఏం చేయండి, క్లైమేట్ లో చూసుకుంటూ పోతుంటే ఫుల్ ఎంజాయ్ చేయండి. మేబీ ఈ రోజు వర్షం పడుతుంది అని అనిపిస్తుంది. వాతావరణం వాళ్ళైతే ఏం చెప్పలేరు నాకైతే, అనివే నేనైతే చెప్తున్నాను. ఎందుకంటే వాతావరణ శాఖ వాళ్ళు చెప్పినారు అనుకో ఈ రోజు వర్షం పడుతుంది అంటే ఈ రోజు తప్పకుండా వర్షం పడుతుంది అనుకుంటున్నారా? పడదండి. ఎందుకంటే ఏదైనా రివర్స్ గా జరుగుతుంది. మనకి ఏ అంటే బి అంటారు, బి అంటే సి అంటారు. అంటే ఏబిసిడి 4 కదా. సో అంటే 4 అంటే నేను చెప్పిన ఏబిసిడీలే కదా. సో అలా అంటున్నాను. సో ఈ రోజు టాపిక్ ఏంటంటే, ఎందుకండి అంటే ఆ మనుషులలో ఇలా ఒక పొట్టి, పొడుగు, చిన్న, పెద్ద, తెల్ల, నల్ల, సో అంటే ఎందుకు అలాంటి ఇలా పోలికలు ఎందుకు? అందరూ ఒకటిగా ఉంటే బాగుంటుంది అనిపిస్తుంది అప్పుడప్పుడు. అంటే ఇప్పుడు చూసుకోండి, కొన్ని కంట్రీస్ లో నేపాలీస్ చూసుకున్నా, చైనా వాళ్ళు చూసుకున్నా అంతే, వాళ్ళ ఫేస్ కట్ అనేది అందరిది సేమ్ ఉంటుంది. వాళ్ళకి అనిపించేది అబ్బా ఈడు తెల్లగా ఉన్నాడు, ఈడు నల్లగా ఉన్నాడు, ఈడు పక్కగా ఉన్నాడు, ఈడు పొట్టిగా ఉన్నాడు, సో ఈయనకి ఈడు అగ్లీ, ఈడు ఫేర్, ఈడు సాడ్, సో అండ్ సో ఇలా అనుకుంటారు కదా. సో చైనా వాళ్ళు అండ్ ఈవెన్ నేపాల్ వాళ్ళు అలా అంటుంటే సో మీకేమనిపిస్తుందండి? అబ్బా వాళ్ళు అలా ఉంటారు. ఇక్కడ ఇండియాలో చూసుకుంటుంటే అండ్ ఈవెన్ డిఫరెంట్ కంట్రీస్ ఆల్సో, ఇప్పుడు ఆస్ట్రేలియాలో చూసుకుంటే దే విల్ బి లైక్ ఎవ్రీథింగ్ ఫేర్ గా ఉంటారు వాళ్ళైతే, అంటే ఫేర్ గా ఉంటారు. ఇప్పుడు వెస్ట్ ఇండీస్ తీసుకుంటే కొంచెం బ్లాక్ గా ఉంటారు. అంటే ఏంటంటే ఇట్స్ నాట్ అబౌట్ కలర్, ఐఎమ్ సేయింగ్ ఎలా అంటే కొంతమందికి ఇప్పుడు వెస్ట్ ఇండీస్ వాళ్ళకి ఎలా అనిపిస్తుంది అంటే మేము బ్లాక్ గా ఉన్నామని వాళ్ళు ఫీల్ కారు. ఎందుకంటే ఎవ్రీ పర్సన్ విల్ బి దేర్ లైక్ దట్ ఓన్లీ, రైట్? సో అలా ఉంటుంటది. అండ్ ఈవెన్ వాళ్ళకి ఏంటంటే వాళ్ళ యొక్క కలర్ అనేది సీరియస్ గా అది మా కలరే, మాకు ఇంకా కలర్స్ తెలియదు అంటే తెలుసు కానీ అది డిఫరెంట్ కలర్. వాళ్ళకి ఎలా అనిపిస్తుంది అంటే ఇప్పుడు ఇండియాలో సీరియస్ గా అండి అంత డిఫరెంట్ కైండ్ ఆఫ్ కలర్స్ ఉంటాయి. బ్లాక్, వైట్, అంటే కొంచెం వైట్ గా ఉంటారు, కొంచెం ఫేర్ గా ఉంటారు. అంటే నేను ఎవరిని కలర్ తక్కువ కలర్ ఎక్కువ అని నేను కూడా అంతేం లేనండి. ఐఎమ్ ఆల్సో బ్లాక్ బాయ్ అని. సో అంతా చెప్తున్నాను. అంటే ఎలా ఉంటది అంటే కొంతమందికి ఫీల్ అవుతుంటది, మనసులో అనిపిస్తుంటది అబ్బా నేను ఎందుకు అప్పుడప్పుడు నేను ఎందుకు ఇలా బ్లాక్ గా ఉన్నాను, నాలాగా ఎవరు ఉండదు, నాకు కొంచెం అందం ఉంటే బాగుంటుంది, కొంచెం స్మార్ట్నెస్ ఉంటే బాగుంటుండే, కొంచెం స్మార్ట్ గా ఉండి కొంచెం బాడీ పెంచుకొని కొంచెం హైట్ ఫిట్నెస్ గా ఉంటే బాగుంటుందని. అంటే కొంతమందికి ఏంటంటే వీక్నెస్ ప్రాబ్లమ్స్ ఉంటుంటాయి, వాళ్ళు అనిపిస్తుంటది నేను కొంచెం బాడీ పెంచుకుంటే బాగుంటది కదా అని అనిపిస్తుంది. సో మీ ఫీలింగ్ ఏంటంటే అంటే డిఫరెంట్ కంట్రీస్ ఇప్పుడు నేపాల్, చైనా ఎలా ఉందో సో అలా మొత్తం వాళ్ళు అక్కడ ఉన్న పాపులేషన్ ఎలా ఉంటుందో అక్కడ ఇండియా పాపులేషన్ కూడా అలా ఉంటే బాగుంటుందా అని ఒక్కొక్కసారి ట్రెండ్ ని మనం సెట్ చేస్తామండి, చూద్దాం ఎలా ఉంటుందో అని. మీ అజ్యూమేషన్స్ అంటే మీ అజ్యూమెంట్ చెప్పండి, మీరు అజ్యూమ్ చేసి చెప్పండి అబ్బా అలా ఉంటే బాగుంటుంది కదా, అందరూ ఒకటే ఫేర్ లా ఉంటారు, అందరూ ఒకటే కలర్ లో ఉంటారని. సో ఈ టాపిక్ గురించి మీరు కూడా మాట్లాడాలనుకున్నా, కాల్ చేయాలనుకున్నా ఇండియా నుంచి అయితే 00434 కి కాల్ చేయండి. యూఎస్ నుంచి అయితే 408335 కి కాల్ చేయండి. మీరు కూడా స్కైప్ ద్వారా, జీమెయిల్ ద్వారా అండ్ ఈవెన్ వాట్సాప్ ద్వారా మాట్లాడుకున్న వారు ఇంకెందుకని వెంటనే కాల్ చేయండి. ఇప్పుడైతే అందరి కోసం ఒక సూపర్ హిట్ సాంగ్ వస్తుంది, వింటూనే ఎస్క్యూబ్ రేడియో, మన భాష మన సంస్కృతి. నేను మీ ఆర్జే నరేష్. నవ్వు నవ్వించావు. హలో హాయ్ నమస్కారం. హాయ్ డార్లింగ్. హాయ్, హౌ ఆర్ యూ? డార్లింగ్ సూపర్ తెలుసా, మన ఇద్దరం అంతే అబ్బా, సేమ్ టు సేమ్ అంతే. యా సేమ్ టు సేమ్. లాస్ట్ పంచ్ మనదైతే కిక్కే వేరబ్బా అన్నట్టు మేమిద్దరం కూడా సేమ్ టు సేమ్ ఉంటాము. సో విక్రమ్ గారు మనతో పాటు ఇంకో కాలర్ జాయిన్ అయ్యారు. నరేష్ భాయ్. హాయ్ లక్ష్మణ్ గారు, లక్కీ లక్ష్మణ్, లాఫింగ్ లక్ష్మణ్. ఇంకా ఉన్నాయా చాయ్ తాగటానికి? ఏమున్నాయి, చక్కెరతో వస్తుంది, ఉస్మానా బిస్కెట్ ఉంది. అంటే హలో అక్కడ మనకి విక్రమ్ గారు హాయ్ అని చెప్తున్నారు గట్టిగా, మీరేమో హాయ్ అంటున్నారు. ఏంటి లక్ష్మణ్ గారు హాయ్ హాయ్ కాదు, అక్కడ మన విక్రమ్ గారు ఏమన్నారంటే హాయ్ హలో నమస్తే లక్ష్మణ్ భయ్య లాఫింగ్ లక్ష్మణ్ అంటున్నారు. విక్కీ ఓకే, అక్కడ కాంబినేషన్ ఇట్స్ అమేజింగ్ జింగ్ జింగ్. విక్రమ్ గారు ఈ రోజు టాపిక్ విన్నారా మీరు? మనం టాపిక్ వింటాం కానీ అందరి కోసం మీరు మరోసారి ఎట్లుంటాం. అబ్బా అది ఇది నేను అనుకున్నా, ఎప్పుడు చెప్తారా అనుకున్నా, ఈ లైన్ చెప్పేశారు. సో నా టాపిక్ ఏంటంటే భయ్యా మనం ఒక చైనా కంట్రీ తీసుకో, ఒక నేపాల్ కంట్రీ తీసుకో, అక్కడ మనుషులు ఎలా ఉంటారు, అందరు ఒకటే విధంగా ఉంటారు కదా. అంటే అందరు తెల్లగా ఉంటారు, మొక్కలు కూడా అన్ని సేమ్ ఉంటాయి అందరిది కదా.
అవును. సో మన ఇండియాలో కూడా అలా ఉంటే ఎలా ఉంటది, అందరూ ఒకటే వేగా. అంటే ఇక్కడ కొంతమంది ఫీల్ అవుతుంటారు ఏంటంటే నేను కొంచెం పొడుగ్గా ఉంటాను, కొంచెం పొట్టిగా ఉంటాను అని ఫీల్ అవుతుంటారు కదా. నరేష్ భాయ్, చెప్పండి లక్ష్మణ్ గారు. ఇత్తు ఒకటి ఉంటే చెట్టు ఒకటి ఉండదు, ఇత్తుతోనే చెట్టు ఉంటది. అదైతే కరెక్ట్ అండి. అంటే మీరు దానిమ్మ మొలక పెట్టినా దానిమ్మనే మొలుతుంది, దాని మొలకది అంటున్నాను. జామ చెట్టు వెళ్తుంది. అంటే జామ చెట్టుకు ఆపకాయలు కాయబట్ట కట్టే లేదు కాయ ఎందుకు వస్తాయి అలాగా? ఏ విత్తనం వేస్తే ఆ విత్తనమే వస్తుంది బయటికి అని తెలుసు. నేపాల్ అదే సుడాన్ దేశంలో ఆఫ్రికా పట్టుకుంటే మొత్తం కర్రెగా ఉంటారు. అలా కోటీశ్వరుడు ఎవడో డబ్బున్నోళ్ళు లేని వాళ్ళు ఇప్పుడు తెలియదు. కరెక్టే, మన తెలుతుందా? తెలియదు. మన అక్కడ కొంచెం తెల్ల బుల్లగా పాయింట్స్ ఏంటి షూ వేసి సారాన్ని పిలుస్తాము. అదే కరెక్టే. అదే ఆడు చదువుకోపోని. నా డౌట్ ఏంటంటే నేను అనుకున్నాను, ఇప్పుడు ఆస్ట్రేలియా తీసుకున్నాం అనుకో, ఆస్ట్రేలియా అందరు తెల్లగా ఉంటారు. ఇప్పుడు వెస్ట్ ఇండీస్ తీసుకుంటే అక్కడ అందరు నల్లగా ఉంటారు. అంటే వాళ్ళ ఎవరు కోటీశ్వర్లు అంటే వాళ్ళు ఒకటే కలర్ గా ఉన్నారు భయ, అందరు ఒకటే ఉంటారు, బాడీ ఫిట్నెస్ అంత ఉంటుంది. కానీ ఇండియాలో ఏంటంటే అందరు డిఫరెంట్ గా ఉంటారు. ఒకతను పొట్టిగా ఉంటాడు, ఒకతను పొడుగ్గా ఉంటాడు, ఒకతను హైట్ పెరుగుంటాడు, కొంతమంది అతను తెల్లగా ఉంటాడు, కొంతమంది నల్లగా ఉంటాడు. సో మనం కూడా ఒక కలర్ గా, ఏ కలర్ ఉంటే బాగుంటుంది మన అందరికీ? అంటే ఉంటే బాగుంటుందా లేదంటే ఇలానే ఉంటే బాగుంటుందా? అన్ని కలర్లు నీ కలర్ కింద నీ కలర్ సూపర్ ఉంది. అదే అట్లేం లేదు, నేను కూడా అంతే స్మార్ట్ లేను కానీ, ఎందుకంటే అన్ని కలర్లు ఒకటే కలర్ అంటే మనకి. చెప్పండి. స్మార్ట్ లేరని పెళ్లి కొడుకు కాబోయే లవర్ బాబీ నువ్వు స్మార్ట్ లేవాలనుకుంటే మరి వచ్చే పొరకాలు రారు బాబు నీకు. అంటే మనది మనం చెప్పుకోవద్దు, మన డబ్బు మనం కొట్టుకోవద్దు కదా. అంటే అన్ని నిజాలు మాట్లాడాలి. అంటే నా డప్పు నేను కొట్టుకుంటే బాగుండదు కదా, అందుకే. సో ఏమంటారు లక్ష్మణ్ భయ్యా మీరు? ఏమన్నాలే, ఎవరిని ఏర్పడరు మన ఇండియాలో కొంచెం అట్లా గాని మిగతా దేశాల్లో ఓవర్లే లేని ఉన్న లేని కమ్మిగా ఎప్పుడు పోల్చకూడదు. అంటే ఓకే మనం పోల్చకూడదు, కానీ ఇప్పుడు ఇండియాలో ఏంటంటే అందరు డిఫరెంట్ కలర్స్ ఉంటారు భయ్య. అంటే తెలుసు కదా మీకు, అందరే డిఫరెంట్ గా ఉంటారు. కానీ ఆ కంట్రీలో ఎందుకు ఓన్లీ ఒకటే కలర్ ఉంటారు? ఇప్పుడు బయట దేశంలో ఎలా అంటే పుట్టంగానే మమ్మీ డాడీ అని ఇంగ్లీష్ లో పిలుస్తారు, ఇక్కడ అమ్మ నాన్న అని పిలుస్తారు, అంతే కదా. చెట్టు పెట్టుకున్నారు వాళ్ళు గట్టిగా ఉంటారు, మర్రి చెట్టు పెట్టుకున్నారు గట్టిగా ఉంటారు. సూపర్. మనము నీలగిరి చెట్టు పెట్టుకున్నాం తెల్లగా ఉన్నాము. అవునవును కరెక్టే. మనము అదృష్టవంతులు భయ్య. అంటే మనం ఏంటంటే మన మైండ్ ఏం చెప్తుంది అంటే ఎవరైనా పొడుగ్గా ఉన్నా, పొట్టిగా ఉన్నా, తెల్లగా ఉన్నా, నల్లగా ఉన్నా, అగ్లీ ఫెయిర్ ఎలా ఉన్నా మనం ఏమనుకుంటామంటే అది భగవంతుడు ఇచ్చిన ఒక గిఫ్ట్ అని అనుకుంటాం మనం, అంతే కదా. వాళ్ళు మన పొట్టాడో పొడుగారు ఎందుకు అంటున్నాం అంటే ఇక పేరు పెట్టారు కాబట్టి పొట్టాడో పొడుగారు పిలిస్తే మన ఫ్రెండ్స్ గా వెళ్తే నిజంగానే వెళ్తే ఆడు కోపానికి అడుగుతాడు. ఎందుకు పిలుస్తారు అలాగా? అరే నువ్వు అంత నువ్వు ఐసుడు చెప్పుతా అంటాడు. అప్పుడు మనం ఏం చెప్తాం చెప్పు? పొట్టాడు అంటే నా రేంజ్ వేరు, నీ రేంజ్ వేరు. నా అంతా రేంజ్ నన్ను 10 మంది కూడా నచ్చుతారు, నన్ను 10 మంది చూస్తారు. నేను 10 మంది కూడా మీకు లేవాడు చూడరు, ఎందుకంటే నువ్వు ఈక్వల్ గా ఉంటావు చూడరు, నన్ను చూస్తారు. నాకు అంటే చిన్నకే పొట్టనికే ఎక్కువ ప్రిఫరెన్స్ ఉంటది, పొడుగునికి ఉండదు. ఇప్పుడు కొన్ని ప్లేస్ లో ఎట్లా ఉంటది అంటే ఆ పొట్టి అతను ఎక్కడికైనా వెళ్ళిపోవచ్చు, కానీ పొడుగు అతను ఎక్కడికి పడితే అక్కడ వెళ్ళలేడు కదా. నరేష్ భాయ్ ఒక అతడు ఎంతున్నా తెలిసేనా మోకాల కన్నా కొంచెం చిన్న ఉన్నాడా బిని సెట్ వేసి మంచిగా పెట్టి అని షోకేస్ నిలబడ్డాడు. అయితే ఒక పొడుగోడు ఏంటంటే దాదాపు దర్వాజా కన్నా ఇంకా పొడుగున్నాడు. వాళ్ళిద్దరికి నిల్చుండే పెట్టి ఫోటో తీస్తానికి సెల్ఫీ ఇస్తానికి దాదాపు 20 ధరం అని చెప్పింది పక్క నుండి సెల్ఫీ తీసుకుంటే. ఇప్పుడు నీ గురించి నా గురించి చెప్తే ఏం ఫలితం ఉన్నది చెప్పు. కరెక్టే. ఇప్పుడు మనకి మీరు చెప్పారు కదా, ఇప్పుడు విక్రమ్ గారు చెప్తారు, మనం విన్నా విక్రమ్ గారి మాటలు ఎలా ఉంటాయని. ఏంటిది భయ ఎట్లుండేది? వాళ్ళు అట్లా ఎందుకుంటారు అంటే వాళ్ళ ఫుడ్ ప్లస్ ఇంకోటి ఏంటంటే వాళ్ళ వాతావరణం, వాళ్ళు ఎప్పుడు ఏసీ అలానే ఉంటారు కాబట్టి అందుకే తెల్లగా పేలిపోయినట్టు కొడతారు అనమాట. అవును, ఇప్పుడు ఆస్ట్రేలియాలో ఉన్న వాళ్ళందరూ తెల్లగా ఉంటారు, అక్కడ ఏసీలోనే ఉంటారు అంటున్నావు. అంటే అది ఎలా ఉంటుంది అంటే భయ, ఇప్పుడు నేపాల్ ఉంటుంది ఒకటి, చైనా ఉంటుంది, వాళ్ళందరూ కూడా ఒకటే కలర్ ఉంటారు. మనం చైనీస్ పీపుల్ ని గుర్తుపట్టలేము. ఎలా అంటే అందరు ముఖాలు సేమ్ గా ఉంటాయి. ఒక అమ్మాయిని పెళ్లి చేసుకున్నా అనుకో, ఇంకో అమ్మాయి కూడా అలానే ఉంటది. హైబ్రిడ్ భయ్య అందరూ ఒకటే అన్నమాట. ఆఫ్రికాలో ఎస్సీలు ఉంటారు కదా, వాళ్ళు కూడా అలా బ్రీడ్ అనమాట. అలా బ్రీడ్ వేరే, ఇలా బ్రీడ్ వేరే. అయ్యో బ్రీడ్ అంటే కలర్ ఒకటి ఉంటది, కంట్రీ కలర్ అట్లాగా.
కానీ ఎందుకు మన ఇండియాలో అందరూ ఉంటారు, అన్ని కలర్స్ ఉంటాయి మన ఇండియాలో. నరేష్ భాయ్ చెప్పండి నరేష్ భాయ్, నీకు నీకు చెప్పన్నా, ఆఫ్రికా అంటే అలా ఆఫ్ ఉంటది కాబట్టి ఆఫ్రికా పెట్టుకున్నారు. అబ్బా మన ఇండియా ఇప్పుడు 8 ఉంటాం కాబట్టి ఇండియాని పెట్టుకుంటావు. అరే రే ఏమైనా ఏం చెప్తిరి ఇంతకు ముందు కూడా చెప్తారా, ఇప్పుడే చెప్తిరా? ఇప్పుడే మేము విక్రమ్ గారు మాట్లాడదాం. ఓకే విక్రమ్ గారు చెప్పండి. విక్రమ్ గారు అంటే నా క్వశ్చన్ ఏంటంటే, ఇప్పుడు ఆస్ట్రేలియా చూసుకుంటే వాళ్ళు ఫేర్ గా ఉంటారు, అండ్ ఈవెన్ వెస్ట్ ఇండీస్ చూసుకుంటే వాళ్ళు కొంచెం బ్లాక్ గా ఉంటారు, కానీ ఇండియాలోనే ఇన్ని కలర్స్ ఎందుకు ఉంటాయి? ఎప్పుడైనా అనిపించిందా మీకు? కొంతమంది ఫీల్ అవుతుంటారు ఏంటంటే, అబ్బా నాకు కొంచెం స్మార్ట్ గా ఉండి కొంచెం బాడీ ఉంటే బాగుంటది, కానీ అతనికి వీక్నెస్ ఉంటుంది, చేయలేకపోతాడు. అంటే ఫీలింగ్ ఉంటుంది కదా, నేను కూడా కొంచెం ఫేర్ గా ఉంటే బాగుంటుంది, నన్ను అందరు చూస్తారు అని ఒక ఫీలింగ్ ఉంటుంది, కొంతమందికి ఉంటుంది కదా. ఉంటుంది, నన్ను ఎట్లా చెప్తారు, అందుకే నేను ఏం పట్టించుకోను. అంతే. అంటే నువ్వు ఏ కలర్ లో ఉండాలనుకుంటున్నావు? అంటే ఇప్పుడు చైనా ఒక ఫేర్ కలర్ లో, ఇండియా అంటే ఇండియాని అందరూ ఒకటే కలర్ లో ఉండాలంటే ఏ కలర్? నాకు ఏ కలర్ వద్దు భయ్యా, కృష్ణుని కలర్ ఉండాలంటున్నా నేనైతే. నేను ఎట్లా కృష్ణుడే కండి, అది వేరు చెప్పాల్సిన అవసరం లేదు, అది తెలుసు అందరికీ, అందరికి తెలుసు. కాబట్టి మనం ఎట్లున్నా చూస్తారు. హైట్ అంటారా, మనము కానిస్టేబుల్ కి ఆర్మీకి ట్రై చేస్తా కాబట్టి చిన్నప్పటి నుంచి ఎక్సైజ్ చేసా కాబట్టి హైట్. ఇక వైట్ బ్లాక్ అంటావా, ఇక మన దేశంలో చెప్పవలసిన లేదన్నమాట, అన్ని క్రాస్ పుట్టే వాళ్ళు ఉంటాయి కాబట్టి గట్లనే ఉంటది. కరెక్టే. మనకి ఏంటి భయ్యా, నలుపు తెలుపు మనకు అవసరం లేదు. ఈ రోజు తెల్లగా ఉన్నాడు, రేపు నల్లగా అవుతారు, రేపు నల్లగా ఉన్నాడు, ఈ రోజు తెల్లగా అవుతారు. ఇప్పుడు మన కంట్రీలో ఎట్లా భయ్యా, ముందు పూర్వకాలం అంటే ఎట్లా ఉండాలంటే మనిషికి సాయం అన్నమాట. అంతే, కలర్ లో ఏముంది, ఆ నల్ల ఉన్నాడా తెల్ల ఉన్నాడా అదేం లేదు, దోస్తానంటే 10 మంది ఉంటే దోస్తారా. ఇప్పుడు ఎట్లయిందంటే, ఇప్పుడు 4 తెల్ల ఉంటే ఒకరు కర్ర ఉన్నాడు అనుకో, అరే మన సైకిల్ నుంచి తీసేరా, అవును ఆడ ఒక్కడు ఇట్లా మన లోన్ చూస్తలేరు అని చెప్పి. అయితే ఏమైతే సిచ్యువేషన్ అప్పుడు ఒక ఖతర్నాక్ విచిత్రం జరుగుతుంది. వీళ్ళందరూ ఎప్పటి నుంచి ట్రై చేస్తే పదనమ్మాయి ఆడికి పడుతుంది. అట్లా ఇప్పుడు లాజికల్ చెప్పాలంటే మనుషులు ఎట్లా ఉండడం మనకు సంబంధం లేదు. ఇవి ఎట్లా అంటే మనం తీసుకునేది మనిషిని, అందరు ఎట్లున్నా కానీ కలిసిమెలిసి ఉండాలా. ఓకే, ఇది వండర్ఫుల్ ఆన్సర్ ఇదైతే. అంటే ఒక ఎగ్జాంపుల్ అడుగుతాను భయ్య మిమ్మల్ని. ఏంటంటే ఒక అతను మామూలుగా డబ్బులు అడుగుతున్నాడు, అంటే కొంచెం బెగ్గర్ పర్సన్ ఏంటంటే అడుగుతున్నాడు. అతని అవతారం ఎలా ఉందంటే మొత్తం చాలా ఘోరంగా ఉంది, గడ్డాలు మీసాలు, అంటే చూడడానికి ఎంత చూస్తుంటే ఎలా అనిపిస్తుంది అంటే దూరం వెళ్ళిపోవాలా, భయం వేస్తున్నట్టు అలా ఉంటది. ఆ పర్సన్ దగ్గరికి ఎవరైనా వెళ్తారా? అంటే అతని మనసు మంచిగా ఉందా అంటారు కదా, అందరిది మనసు మంచిగా ఉంటే కలర్కి ఏమైనా పోయేదేమో అంటున్నారు కదా. సో నేను అదే క్వశ్చన్ అడుగుతున్నాను. అతను అలా ఉన్నాడు, ఆ అవతారంలో ఉన్నాడు, కానీ చాలా మంది భయపడతారు అతని దగ్గరికి వెళ్ళాలంటే. ఎందుకు భయపడతారు మరి? అంటే భయం కాదు భయ్యా, భయం అనేది ఎవరికి ఉండదు. చిన్న ఈడ లాజిక్ ఉంది. ఆ మనిషి దగ్గరికి మనం వెళ్ళగలుగుతాం. నువ్వు గాని నేను గాని లక్ష్మణ్ గాని వెళ్ళగలుగుతాం. మన ముగ్గురం ఉన్నాం భయ్యా, అట్లాంటి మనిషి ఉన్నాడు. నేను ఆయన దగ్గరికి వెళ్తా అని చెప్పి డిసైడ్ అయింది అనుకో, మీరిద్దరు ఏమనుకుంటారో నీ పాయిపోతా, అది భయం కాదు. ఆయన అందరు ఏమనుకుంటున్నారు అంటే, అడు చూడు వాడి దగ్గరికి వెళ్తుండు, ఎందుకు వెళ్తాను వాడి దగ్గరికి, ఏ బాబు ఇట్లా ఆయన దగ్గరికి పోకు అని చెప్పాలంటారు అన్నమాట. మన ఇండియన్ ఇట్లా సిస్టమ్. అవును, ఏమంటారు అంటే ఎల్లకి బాబు అలా చేస్తాడంటారు. ఆయనకు హెల్ప్ చేయాలని చెప్పి మనం డిసైడ్ అయితే అంతెందుకు భయ్యా, మన ముగ్గురం ఉన్నాం. ఇప్పుడు నువ్వు నేను లక్ష్మణ్ ముగ్గురం ఉన్నాం. ఆ సేమ్ సిచ్యువేషన్ ఎదురైంది, నువ్వు పోవాలనుకున్నావు అనుకో, మేమిద్దరం ఏమనుకుంటామో అని చెప్పి నువ్వు ఫస్ట్ ఆలోచిస్తావు కదా. అరే నేను పోయా, నాకు ఏమైనా వేద్దామనంటే వీళ్ళిద్దరు ఏమనుకుంటారు, మళ్ళీ నా ఫ్రెండ్షిప్ కట్ చేస్తారా, నాతో మాట్లాడు పని చెప్తారా, ఎందుకు వచ్చిన అడుగుతారా అని చెప్పి ఆగిపోతావు వాడికి. అంతే, అట్లా ఉండు కాబట్టి ఇట్లున్నారు పరిస్థితి. లేకపోతే ఇంకా ఏంటంటే బిజినెస్, ఇక సిగ్నల్స్ దగ్గర బిజినెస్ చేయడం బాగా అలవాటు అవుతుంది మన ఇండియాలో. ఇప్పుడు మీరైతే కరెక్ట్ ఆన్సర్ చెప్పారు. ఇప్పుడు లక్ష్మయ్య చెప్పండి. సో ఉన్నారా? వాయిస్ ఏమైంది? బేస్ తగ్గింది నీ వాయిస్ లో. ఓకే, అయితే మాటలు వస్తలేవు, మాటలు లేవు, మాట్లాడుకుని లేవు అంటున్నారా? దివిడే విక్రమ్ టాలెంట్ ఉంది, అది మాత్రం ఖచ్చితం. ఇప్పుడు అది తప్పకుండా, అది తెలుసు అందరికి. సో లక్ష్మణ్ భయ్య, ఇప్పుడు నీకు అలాంటి సిచ్యువేషన్ వస్తే నువ్వేం చేస్తావు? సిచ్యువేషన్ వస్తే అంటే ఒక అతను ఉన్నాడు, అంటే ఘోరంగా ఉన్నాడు, చూడడానికి ఎలా ఉంటాడు అంటే కొంచెం డిఫరెంట్ గా, కొంచెం హారర్ గా ఉన్నాడు. సో అతని దగ్గరికి మీరు వెళ్తారా? నీకేందండి ఇప్పుడు ఎట్లా అంటే, మనం అంటే ఒక్కసారి వెళ్ళినోడు ఇంకొకసారి కూడా వెళ్ళొచ్చు, అసలు షేర్ చేయొచ్చు. అవును, వెళ్ళిన పోవడానికి భయపడతారు అట్లా అన్నట్టు. ఒకసారి ఏం చేసిండంటే, ఒక మూవీ తీసేటప్పుడు ఒక అతనికి ఏసే వేసిండు, అంటే బికారి మొత్తం కచ్చరి కవర్ పట్టుకొని పోయి ఏసే వేసిండు. అక్కడ పోయి కింద పడ్డాడు మందిలా, ఆ మంది అంతా
కూడా పెట్టిండు ఆ మనిషి దగ్గర పోవడానికే భయపడడు. ఉమ్. ఆ మనిషి అదే మనిషి తానం చేసి తయారైపోయారైతే సార్ నమస్తే సార్ అని పెట్టి వాళ్ళకు మనిషి అట్లుంటది అన్నట్టుగా ఏసీ వేసుకుంటే అట్లుంటది. నీట్ గా తయారైతే సలహా కాదు మంచిగా పోయి కాళ్ళు కూడా మొక్కుతారు. ఆ, అది కూడా కరెక్టే భయ్యా. ఎంపీ అయితే నాకు ఒక సాయం చేయండి సార్ అని కాళ్ళ మీద అవడమా? పడతాం ఎందుకు మనకి ఏదైనా పెద్ద జాబ్ కావాలంటే నువ్వు వాళ్ళ దగ్గర పో, వీళ్ళ దగ్గరికి వెళ్తూ అంటారు. ఇప్పుడు ఉమ్. అదే కసిరా కవర్ పడుకో రమ్మని కసిరా కవర్ బాబు అటు పోయి ఎరకపో అంటాం మనం దగ్గరికి తీయమంట. అంటే కొంతమంది ఏంటంటే వాళ్ళకి విరక్తి వస్తుంటది, ఈడేంటి ఇలా ఉన్నాడు అబ్బా అని. మన దగ్గరనే మనకి ఈగో ఉంది కాబట్టి మనం దూరం చేసుకుంటే మనకు వాళ్ళు కూడా దగ్గరనే. ఆ అబ్బా నాకు ఆయన దగ్గరకు పోయి ఒక్కసారి అన్న మంచుకున్నావా ఏం సంగతి అని ఒకసారి అడిగి తిందుదా అంటే నీ అంతా మంచోడు లేదని కాలు మొక్కుతా అంటాడు అసలు. రైట్ సూపర్. అంటే వాళ్ళకి అప్పుడు అనిపిస్తుంది, ఎందుకంటే కొంతమంది ఎలా ఉంటారంటే భయ్యా వాళ్ళ అవతారం బట్టి వాళ్ళ దగ్గరికి వెళ్ళం కానీ. నరేష్ భయ్య నీకు అన్ని తోడు నేను అన్ని నీకు అన్నగా ఉన్నా అంటే నీకు ఎంత పౌరుషవత్త తెలిసేనా? అబ్బా నాకంటూ ఒక అన్న దొరికిండ్రు భయ్, ఇటువంటి అన్న నాకు దేశంలో దొరకలేదు. కానీ నాకు ఇంట్లో కన్నా ఎక్కువ అన్న ఎక్కువ ప్రిఫరెన్స్ చూసుకోవాలని మస్తు నువ్వు ఆధారపు నీకు కన్నీళ్ళు వస్తే తెలుసా ఒక్కొక్క టైంలో అట్లా సిచ్యువేషన్ ఉంటాయి. ఇలాంటి సిచ్యువేషన్ మనకి దొరకాలంటే ఏంటంటే భయ్య ఆర్ఫనేజ్ కి వెళ్ళినామంటే అక్కడ తెలుస్తుంది వాళ్ళకి. కొంతమందికి అన్నలు ఉండరు, తమ్ముళ్ళు ఉన్నారు, అమ్మ నాన్నలు ఉండకుండా ఆర్ఫనేజ్ లో ఉన్న వాళ్ళకి తెలుస్తుంది. ఒక్కసారి మనం వెళ్ళి ఏదైనా గిఫ్ట్ వాళ్ళ బర్త్డే చేసినామంటే వాళ్ళ కళ్ళకి వచ్చే కన్నీరు తెలుస్తుంటాయి. సీరియస్లీ వాళ్ళకి అన్న తమ్ముడు లేని లోటు అయితే మనము తీర్చేస్తాం వాళ్ళకి సీరియస్ గా. ఇప్పుడు మాకు విక్రమ్ దొరికి ఇంకా ఫుల్ మాకు ఎంజాయ్ ఉంటది. ఎందుకంటే లేని కొన్ని లోట్లు ఉన్నాయని డౌట్స్ ఉన్నా గానీ పాపం అన్ని షేర్ చేయడానికి మనకు ఒక మంచి మెసేజ్ ఇచ్చే మన విక్రమ్ జానీ అందరికి ముద్దుల పడుకో చూసి ముద్దులు ఎక్కువ వేయకండి, బుగ్గలు పెద్దగా అవుతాయి. మరి అసలు సూపర్ ఏరియాని కూడా కవర్ చేసుకో. తప్పకుండా భయ్యా. విక్రమ్ గారికి చాలా టాలెంట్ ఉంది, అది మీకు తెలుసు, నాకు తెలుసు, మన ఎస్క్యూప్ టీం అందరికి తెలుసు, అండ్ ఈవెన్ కాలర్స్ అందరికి కూడా తెలుసు. అంటే అక్కడ డైలాగ్ కింగ్ ఇంకా మాటలు లేవు కదా. తయారు కావాలి. ఓకే సూపర్ భయ్యా, వండర్ఫుల్ లక్ష్మణ్ గారు. ఏంటంటే ఈ రోజు వీకెండ్ అంటే సాటర్డే కదా, సో సాటర్డే అంటే సాంగ్స్ అనేది ఎస్ ఫర్ సాటర్డే ఎస్ ఫర్ సాంగ్స్ వస్తుంటది. ఇప్పుడు ఎల్ ఫర్ లాఫింగ్ ఎల్ ఫర్ లక్ష్మణ్ ఎలా వస్తుందో అలానే సాంగ్ ఈ రోజు తప్పకుండా పాడాలి మీరు అంటున్నారు కదా. విక్రమ్ గారి కోసం పాడండి. హ్యాపీ వీకెండ్, హ్యాపీ సండే, ఫుల్ ఎంజాయ్ చేయి, బాగా ఎక్కువ చేసుకో. మా కోసం ఒక సాంగ్ పాడండి, పాట పాడండి, పాట కావాలి. దోస్త్ మేరే దోస్త్ హై మేరీ జాన్, వాస్తవంగా దోస్త్ నువ్వే నా ప్రాణం. వండర్ఫుల్. అంటే వీళ్ళ అందులో దోస్తులు అందరినీ గుర్తు చేస్తున్నారు. లోకాన లేడురా ఈ అనుబంధం కలకాలమే ఉండాలిరా. కంపల్సరీగా ఉంటది. కలకాలం ఏంటి, జీవితకాలం అంతా ఉంటది మనతోటి ఆ స్నేహం అనేది. అందరం కలుసుకొని ఇంత మంచిగా మాట్లాడుకుంటే ఇంత మంచి నవ్వుకుంటే. ఇప్పుడు నువ్వు పాడావు పాట, నువ్వు విక్రమ్ గారి కోసం పాడావు, మా అందరి కోసం పాట కదా. ఇప్పుడు విక్రమ్ గారు నీ కోసం మనందరి కోసం పాట పాడతారు చూడండి తప్పకుండా. పాడమంటే పాడేది పాట కాదు అని కాదు, పాడాలి మీలో ఉంది భయ్యా. సీరియస్లీ నేను చెప్తున్నాను కదా, మీరు యాజ్ ఏ డైలాగ్ రైటర్ గా ఉన్నారు, ఒక సింగర్ గా కూడా మిమ్మల్ని మేము చూడాలనుకుంటున్నాం. పాడండి పాట. ఏమంటారు లక్ష్మి గారు? పాడు గజాల, పాడు గజాల, పాడు గజాల. చూసిన పుణ్యం వెందనవీన తెలంగాణ వీణ వాసిక చరిత్రలు వెలుగందిన గత వైభవాలకు ప్రగతుల వాణి స్వరజితుల వేణి ఉప్పొంగిముడు ఉల్లముల వాణి తాళాల జోల దరువుల వాడ సంబూరమాడి సింగిని వేల అరెమోదుకు పూల బతుకంతేల తంగిడి పూల బంగారు నేల జమ్మి కొమ్మల పాల పిట్టల గంతులేసి జింక పరుగుల ఇడుపున జానపదంబులు ఇంపుగా చూసిన గౌగవనంబులు ఎగిసి పాడే ఎన్నెన్నేరులు మురిసిపాడే బతుకమ్మ ఊరులు బుద్ధుని పాదం ముద్రల పండ మన పనిగిరికొండ పద్మనాయకుల దేవరకొండ నేతి రాజకొండ కొరపాగది దక్కన పాద
అటు భయ్య అది అట్లనే పోతూనే ఉంటది ఇక పాట. బాబా బాబా సీరియస్లీ ఆ ఫ్లో అనేది ఇంకా ఎవరు క్రాస్ చేయలేరు ఆ ఫ్లో ని. అంటే అంత ఫ్లో లో ఆ డైలాగ్స్ అని ఆ పాట అంటే ఆ ఫ్లో లో పాట కొట్టు. చప్పట్లా దీనికి చప్పట్లు కాదు, దీనికి చాలా ఇంకా ఎక్కువ కొట్టాలి మనమైతే. 2 చేతులు కాదు 4 చేతులతో కొట్టాలా. వీకెండ్ డైరెక్టర్ ఏం చేస్తాను, టెన్షన్ తీసుకోండి. ఓకే సూపర్ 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 హ్యాపీ వీకెండ్ డైలాగ్ తో ఎండ్ చేస్తారంట. సో ఇంకేంటికంటే ఆల్సో మనం అయితే డైలాగ్ వినేద్దాం. ఆహా బబ్రు వాహన మణిపురానికి రాజు నిండు సభలు వాడితేమన్నావు, నీ చిరణాన్న కానీ ఇక్కడ ఎవరికి పెదనాన్న కాదన్నాడగా. ఇప్పుడు మా పాదాల వద్దకు చేరి శరణ కోరుచున్నావా? మీ పాదాల వద్దకు శరణ కోరి రాలేదు, నా తండ్రి పాద పద్మాలకు నమస్కరించవచ్చాను. ఎవడు నీ తండ్రి? మహాశివుని నుండి బాటుపడస్త్రం పొందిన వీరుడు పాండవ మధ్యముడు. ఆహా విన్నారా వీడి ప్రగల్భాలు? పాండవ మధ్యముడు వీడి తండ్రట, అది మేము నమ్మేనట. మహానుభావ జ్ఞప్తికి తెచ్చుకో, తీర్థయాత్రకై మీరు మణిపురం రావడం, నా తల్లి చిత్రాంగిని చూడడం, గంధర్వ రీతి వివాహం అవటం, ఇవేవి గట్టికి లేవా మీకు? యువతి నీ తల్లి, అది రంభ ఊర్వశ తిలోత్తమ. శాంతం పాపం పరమ పవిత్రమైన నా తల్లిని రంభ ఊర్వశంతో పోలుస్తున్నారా? ఆయనను నీ తల్లి జారిణి అయి ఉంటుంది. ఆ జారిణి పుత్రుడు పొంగే జలప్రవాహాన్ని భరించవచ్చు, పాద భక్తులు కేవలం పిడికిట బిగించవచ్చు, కాలనాథుని సైతం పాదాల కింద మందించవచ్చు. కానీ నీ మాతృనిందను మాత్రం భరించలేను. అర్జున, పడుకున్న మృత్యుదేవతను నువ్వే మేలుకొల్పావు. మాతృదేవత పవిత్రను పరిహాసించి నీ చితిని నువ్వే శుద్ధపరచుకున్నావు. నీ రక్షణ కోసం త్రినేత్రుడు 3వ కన్ను తెరవని, త్రివిక్రముడు సుదర్శన చక్రం వదలని, నీ ప్రభావానికి సరి అయిన శాస్త్ర చేసి నీ దేహాన్ని ఖండాలుగా చీల్చి చెందారకుంటే నేను చిత్రాంగన బిడ్డ బబ్రు వాహునే కాను. చూసారా అంటే డైలాగ్ విన్నాక ఎంత సైలెంట్ అయిపోయారు అందరూ. అమేజింగ్ వండర్ఫుల్. ఎందుకంటే డైలాగ్ విన్నాక డైలాగ్ అయిపోయిందా, అబ్బా ఇంత జల్లి అయిపోయిందా అన్నట్టున్నది సీరియస్ గా. ఎందుకంటే చాలా టాలెంట్ అయితే ఉందండి సీరియస్లీ. నాకు తెలుసు అంటే ఈ షోలో వీకెండ్ లో మీ అందరూ ఎంజాయ్ చేస్తున్నారు డైలాగ్ కోసం. అయితే డైలాగ్ తోడు ఎంజాయ్ చేశారు అనుకుంటా. ఏమంటారు లక్ష్మ గారు? ఓకే థ్యాంక్ యూ సో మచ్ అండి సీరియస్లీ. థ్యాంక్స్ లాట్ విక్రమ్ గారు. అండ్ ఈవెన్ మా కోసం ఒక డైలాగ్, స్పెషల్ డైలాగ్ అండ్ సాంగ్ కూడా పాడారు. అండ్ ఈవెన్ లక్ష్మ గారు అయితే మన కోసం 2 సాంగ్స్ పాడారు. దోస్తు మేరా దోస్తు అంటూ ఇంకో సాంగ్ కూడా పాడారు. థ్యాంక్ యూ సో మచ్ విక్రమ్ గారు, లక్ష్మ గారు. థ్యాంక్ యూ ఫర్ కాలింగ్. బాయ్. ఓకే బాయ్ డార్లింగ్. బాయ్ సియా. చూసారు కదండి మనకైతే కాలర్స్ లక్ష్మణ్ గారు దుబాయ్ నుంచి మాట్లాడుతున్నాను, విక్రమ్ గారు అయితే కువైట్ నుంచి మాట్లాడి సూపర్ గా మాట్లాడతారు కదండి. ఇంకెందుకని ఆల్సో ఇప్పుడైతే ఒక సూపర్ హిట్ సాంగ్ విన్నాక మళ్ళీ టాపిక్ లో కంటిన్యూ అవుదాం. అంతవరకు మీ అందరూ స్టేట్ ఇన్ విత్ ఎస్క్యూబ్ రేడియో, మన భాష మన సంస్కృతి. నేను మీ ఆర్జే నరేష్. వెల్కమ్ బ్యాక్ టు ఎస్క్యూబ్ రేడియో, మన భాష మన సంస్కృతి. నేను మీ ఆర్జే నరేష్. నవ్వించు. సీరియస్లీ అండి మనమైతే సూపర్ గా మాట్లాడాం కదండి టాపిక్ గురించి అయితే. అండ్ ఈవెన్ మనతో ఇంకో సూపర్ హిట్ కాలర్ ఉన్నారు. హలో బోలో జీ. చెప్పండి అండి. నరేష్ గారు కొంచెం గట్టిగా మాట్లాడాలండి. అండి మా వాయిస్ పర్ఫెక్ట్ గా ఉందండి. మా బేస్ చూస్తారా మీరు? మా బేస్ చూస్తుంటే ఇక్కడ స్టూడియోలో మా సార్ వచ్చారు. సార్ వచ్చి ఏంటి ఇంత నాయిస్ గా మాట్లాడుతున్నావు అని అంటున్నారు. సో మీరేంటి ఇంకా గట్టిగా మాట్లాడమంటారు? ఇంకేంటి అక్కడ ఉన్న స్టూడియోలో మొత్తం రావాలి. చెప్పండి. ఎలా ఉన్నారు? సూపర్ గుడ్ ఉన్నామండి. మీరెలా ఉన్నారు? 4 గంటలు అయిపోయిందండి మీతో మాట్లాడి. అది కాదండి, మీరు బాగుంటే మేము దానికి ఇంకా బాగుంటాం. ఎందుకంటే మీ బ్లెస్సింగ్స్ మాపై ఉంటాయి కదా. సో అందుకే అడిగాను మీరు ఎలా ఉన్నారని. టాపిక్ ఏంటంటే అండి, ఇప్పుడు చూసుకుంటూ పోతుంది ఒక కంట్రీ చైనా, ఒక కంట్రీ ఇప్పుడు నేపాల్, ఇప్పుడు ఇలా ఉంటూ ఆస్ట్రేలియా, వెస్ట్ ఇండీస్ ఉంటాయి కదా. సో అందులో వాళ్ళు ఎలా ఉంటారు అంటే, ఆస్ట్రేలియా వాళ్ళు అందరు తెల్లగా ఉంటారు. ఓకే, ఇప్పుడు వెస్ట్ ఇండీస్ వాళ్ళందరూ నల్లగా ఉంటారు. కానీ ఇండియాలో ఎందుకు ఇన్ని రకాల కలర్లు ఉంటాయి? దాని గురించి చెప్పండి మనందరికి. ఎందుకు ఒకటే కలర్ ఉంటుంది అని చాలా మంది డౌట్ ఉంటుంది. కొంతమంది ఫీల్ అవుతూ ఉంటారు, అబ్బా నేను ఆస్ట్రేలియాలో పుట్టుంటే బాగుంటుండే, నేను వెస్ట్ ఇండీస్ లో పుట్టితే బాగుంటుండే అని ఫీల్ అవుతారు. కానీ ఇండియాలో ఇండియాలో పుట్టినందుకు ఎంత గౌరవపడాలంటే దాని గురించి ఇంట్లో ఎన్ని రకాల కలర్స్ ఉంటాయి చెప్పండి అండి. చాలా రకాల కలర్స్ ఉంటాయి మన ఇండియాలో. మనుషులు ఎంత కలర్ ఉన్నా ఏదైనా సరే వాళ్ళు ఆరాధించే భగవంతుడు ఒకడే, అదొకటి. భగవంతుడు ఒక్కటే కరెక్టే. కొంతమంది ఫీల్ అవుతుంటారు భయ్య. ఇప్పుడు నాలాంటి వాళ్ళు ఏంటంటే, అబ్బా నాకు కొంచెం దాని గురించి మేము అలాగే అనుకుంటాను అంటుంటది, అబ్బా నాలాంటి లైఫ్ ఇంకొకరికి రావద్దు, నేను నా లైఫ్ లో కొంచెం నాకు హైట్ పెరుగుంటే, కొంచెం పర్సనాలిటీ ఉంటే బాగుంటుంటే అని ఒక ఫీలింగ్ అనేది చాలా మంది, చాలా యువకులు అండ్ ఈవెన్ యువతలకు కూడా అనిపిస్తుంటది. ఇంట్లో ఉన్న వాళ్ళందరికీ కూడా అబ్బా కొంచెం హైట్ వద్దు, లావు వద్దు, గ్లామర్ వద్దు, ఇంకెలా ఉంటే
దాట్ ఈస్ మీలాగా ఉంటే కొంచెం బెటర్ అనిపిస్తుంది. ఒక స్టూడెంట్ గుర్తుపడతానికి. అయ్యో రామా, అంటే ఇప్పుడు చూడండి మన అక్కినేని నాగార్జున గారు ఎలా ఉంటారు అంటే ఆ బ్యూటీ సీక్రెట్ అంటే బెస్ట్ అండి. అని మీరు మన యాంకర్స్ కి యాంకర్ సుమ గారు ఎలా ఉంటారు, ఆ బ్యూటీ సీక్రెట్ చూడండి. ఎంత ఏజ్ వచ్చినా ఇంకా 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 యంగ్ లాగానే కనిపిస్తారు. సో అలా ఉంటుంది ఆ సీక్రెట్ అనేది. నేను కూడా నా లైఫ్ లో ఎప్పుడు నేను అదే అనుకుంటాను. నేను కూడా ఏంటంటే ఎంత ఏజ్ ఎదిగినా చూడడానికి బాబు లాగానే కనిపించాలి. అంటే చిన్న ఏజ్ లాగా కనిపిస్తే బాగుంటది కదా. అంటే బాబే కదా ఇంకెందుకు పెళ్లి చేయడం, ఇంకా 2 years ఆగదాం అనిపిస్తుంది అలాగా. లేదు కళ్ళ కింద క్యారీ బ్యాగులు వచ్చేసి బుగ్గలేమో ఇలా సాగుతూ ఉన్నాయనుకో, ఇతనికి వయసు వచ్చేసింది, వయసు వెళ్ళిపోతుంది, డబ్బును చేసేయాలి ఇతనికి మ్యారేజ్ అంటారు. అవును, ఎగ్జాక్ట్ గా. సో అందుకే కాపాడుకోవాలి మన ఐబ్రోస్ ని, మన ఏంటంటే మన కళ్ళ కింద క్యారీ బ్యాగ్స్ రాకుండా, మన బుగ్గల కింద జారకుండా కాపాడుకోవాలి మనం. అక్కడ ఏంటంటే బయట అన్ని వాళ్ళు గ్లామర్ ఉంటుంది, జస్ట్ కేవలం మామూలు పైకే కానీ మనలాగా హెల్దీగా ఉండలేరు, మనలాగా స్ట్రాంగ్ గా ఉండలేరు. స్ట్రాంగ్ గా ఉండలేరు అంటున్నారు. ఎందుకు అండి? వెస్టిండీస్ తీసుకోండి, మీరు వెస్టిండీస్ లో ఒక క్రికెట్ లో చూసుకోండి ఎట్లా ఉంటారు వాళ్ళందరూ. ఓకే అబ్బా, వాటి ఫిట్నెస్ అండి, సీరియస్లీ ఒక్కొక్క బ్యాట్స్మెన్ ఎంత ఫిట్నెస్ గా ఉంటారు మీరు చూసారా. అండ్ వాళ్ళ ఫుడ్ మనం తినలేం, మన ఫుడ్ అది కరెక్టే. నాకు ఒకటి డౌట్ ఎందుకంటే అబ్బా ఇప్పుడు నేపాలీ వాళ్ళు ఉంటారండి, ఎలా ఉంటదంటే అందరి ఫేస్ సేమ్ ఉంటది. చూసారా మీరు ఎప్పుడైనా? నమస్కారం. కూర్చొని ఉన్నారా? ఎందుకండి ఎప్పుడు కూర్చొని ఉంటారు? అప్పుడప్పుడు నించోండి, లేదంటే ఏమైనా ఉన్నది అనుకుంటారు మనకి. ఇంతసేపు తిరిగానండి, నరేష్ గారి షో కదా, ఒక చోట కూర్చొని వింటే ఆ ఆనందం ఆహ్లాదం వేరని చెప్పి. అయ్యో అదేదో ఉందా చూడండి, అమ్మనన్నా చెప్తే వినరు కానీ నరేష్ షోలో నరేష్ చెప్తే వింటారంట. ఒక చోట బుద్ధిగా కూర్చో అంటే కూర్చోడు. నరేష్ మా దైవం అండి, మీకు తెలీదు. హీరో ఆఫ్ యూత్. అయ్యో రామా, యూత్ ఆఫ్ హీరో అంటే మన యాంకర్ ప్రదీప్ గారు. ఇక్కడ ఏంటండి, ఏకండి మీరు ఫ్యాక్టరీ నుంచి తెచ్చిన బిస్కెట్లు వాడుతున్నారు ఈ రోజు నాకు తెలిసి. ఏమో అండి, నాకైతే అలా అనిపించట్లేదు. ఓకే పర్లేదు, మాకైతే అర్థమైపోయింది ఇది కొత్త బిస్కెట్లు అంటే ఈ రోజు గూడాం నుంచి మనకి స్టాక్ వచ్చింది, ఆ స్టాక్ మీరు వాడుతున్నారని. మీరు బిస్కెట్ తింటారా అండి? బిస్కెట్లు తింటుంటాను, అప్పుడప్పుడు గాలిలో కూడా వేస్తుంటాను. అది అర్థమైన వాళ్ళకి అర్థమవుతుంది, లేదంటే కానోళ్ళకి కాదు అర్థం. అదేంటోనండి, నాకు అర్థమే కావట్లేదు. మీరు అంటే కొంత మహాన్ భావులు మాట్లాడే మాటలు అస్సలు అర్థం కావండి. అవునండి, ఎందుకంటే ఆ టైంలో వాళ్ళ చెవులో పెట్టుకుంటారు దూది, అందుకే అర్థం కాదు వాళ్ళకి. లేదండి, నేను హెడ్ ఫోన్స్ పెట్టుకున్నాను. అంటే ఇప్పుడు మా భాషలో దూది అంటాము, మీ భాషలో హెడ్ ఫోన్స్ అంటుంటారు అండి, అంతే తేడా. అంటే ఇప్పుడు అలా పిలుస్తున్నారేమో హెడ్ ఫోన్స్ అని. పర్లేదు పర్ఫెక్ట్ గా ఓకే, మీరు హెడ్ ఫోన్స్ అనండి, మేము దూది అంటాము. ఈ రోజు టాపిక్ ఏంటంటే విన్నారండి? ఏంటండి టాపిక్ అనగానే వెళ్ళిపోతున్నారు. అంటే మేబీ ఐ థింక్ సిగ్నల్ ప్రాబ్లం అనుకుంటా. మరి పర్లేదండి, మళ్ళీ కాల్ చేయండి. టెక్నికల్ ప్రాబ్లమ్స్ అయితే ఉంటూ ఉంటాయి, కానీ మన కాలర్ అయితే ఆల్వేస్ ఉంటుంటారు కదా. హలో, నేను కూడా ఉన్నానండి. మీరు ఉన్నారండి, నాకు తెలుసు మీరు ఉంటారని. ఎందుకంటే మీరు చెప్పారు కదా ఇప్పుడే నేను ఒక చైర్ లో కూర్చొని వింటున్నానని. ఇప్పుడు నించున్నాను. అయ్యో ఇప్పుడు నించున్నారా? అబ్బా సీరియస్లీ వింటున్నారు కదండి. ఇప్పుడు నించున్నారంట, ఇప్పుడు కూర్చున్నారు చూడ, ఇప్పుడు కూర్చున్నారా నించున్నారా? లేదు, నించున్నాను. ఇంకా నించున్నారంట ఇప్పుడండి. గణేష్ గారు నరేష్ గారు ఇందాక చెప్పారు కదా నించొని మాట్లాడచ్చు కదండి అని చెప్పేసి, అందుకే. అవును, అబ్బా రెస్పెక్ట్ ఆన్ హిమ్ అన్నమాట. అంటే అతని మీద అంత రెస్పెక్ట్, అంటే అంత రైస్ ప్యాకెట్ ఇస్తున్నారు, అతను కూడా మీకు రైస్ ప్యాకెట్ కంపల్సరీగా ఇస్తారు తప్పకుండా. రైట్, టాపిక్ ఏంటండి? టాపిక్ ఏంటంటే అండి, ఇప్పుడు మనం డిఫరెంట్ కంట్రీస్, డిఫరెంట్ స్టేట్స్ తీసుకుంటే, ఇప్పుడు ఆస్ట్రేలియా, ఇప్పుడు నేపాల్, చైనా అలా ఉన్నాయి కదండి. అందులో అందరూ ఈక్వల్ గా ఉంటారు. అక్కడ పాపులేషన్, అక్కడ పర్సన్స్, ఫేస్ కట్, ఎవ్రీథింగ్ సేమ్ గా ఉంటది. కానీ ఇండియాలో ఎందుకు ఇంత డిఫరెన్సియేషన్ ఉంటుంది? ఒక అతను హైట్ ఉండడు, ఒక అతను హైట్ తక్కువ. అంటే చాలా మందికి ఫీలింగ్, నాకు కూడా అనిపిస్తుంది అప్పుడు నాకు కొంచెం హైట్ ఉంటే బాగుంటది. అంటే ఎందుకు అలా ఒకటే కలర్ ఉంటే బాగుంటదా? నేను కూడా ఎప్పుడు అనుకుంటుంటాను అనమాట, నరేష్ లాగా నేను ఎందుకు గుట్లేదని చెప్పేసి. అయ్యో రామా, వేసేసారండి ఇప్పటిదాకా, ఇంకో కాలర్ వేసారు. కాదండి, ఆ బ్యూటీనెస్. అవ్వా అయ్యో అయ్యో కయ్యా అన్న కన్నా ఏమంటారు అట్వింకిల్లు, ఆ బుజ్జి కన్నా అద్దన్నా. చూడండి, అసలుకి శివ ఈజ్ ఓల్డ్ ఏజ్ గాయ్ అనమాట. సో I don't like him అనమాట. సో I like only నరేష్ ఫేస్ కట్. సీరియస్లీ, అంటే అతనికి మేబీ నరేష్ అనే పదం చాలా ఇష్టం అంట. సో కాలర్ కి అయితే నాకు కూడా ఉన్నారండి. అంటే కాదండి, నరేష్ ఫేస్ అంటే చాలా, అంటే లైక్ హీస్ అ హ్యాండ్సమ్ గై, సో దట్స్ వై ఐ యామ్ లైక్ ఇట్. అప్పుడప్పుడు అంటుంటారండి ఇలా, ఎవరైనా హీస్ అ హ్యాండ్సమ్ గై అంటే రిప్లై ఎలా వస్తుంది అంటే పీక్ నతి అని కొంతమంది అంటుంటారు. నో అండి, మీరు షోస్ కూడా చాలా బాగా చేస్తారు తెలుసా అండి.
ఓ అవునా అండి, థ్యాంక్ యూ ఫర్ ప్రేసింగ్ అండి. కానీ అంతా ఎత్తుకు తీసుకెళ్ళకండి, ఎందుకంటే మళ్ళీ నాకు దిగనికి రాదు. కొంచెం కొంచెం ఉన్నారండి. కొంచెం లెవెల్, అందుకే అంటున్నాను. మళ్ళీ థర్డ్ ఫ్లోర్ నుంచి గ్రౌండ్ ఫ్లోర్ కి వెళ్ళాలంటే కష్టం అవుతుంది. అంటే మీరు 5th ఫ్లోర్ కి తీసుకెళ్తే లిఫ్ట్ ఉంటుంది, కానీ లిఫ్ట్ లో కరెంట్ ఉండాలి కదా. మేము నడుచుకుంటూ పోయామంటే ఓకే, తప్పకుండా. సో టాపిక్ గురించి మీరు చెప్పండి అండి. ఎందుకు ఇండియాలో ఎన్ని కలర్స్ ఉంటాయి, అంటే ఎన్ని ఫేస్ కట్స్ ఉంటాయి, ఎందుకు, కారణం ఏంటి దానికి? మేబీ భిన్నత్వంలో ఏకత్వం అనడం వల్లేమో. అనగా మన ప్రేక్షకులకు అర్థమయ్యేటట్టు చెప్పండి అండి. భిన్నత్వంలో ఏకత్వం అంటారు కదా. సో మన దగ్గర రకరకాల జాతులు, రకరకాల మతాలు, రకరకాల కులాలు, సో డిఫరెంట్ టైప్స్ ఆఫ్ లో ఉన్నాయి. కాబట్టి ఏమైనా అంటే మన దేశం వచ్చేసి అనేక దాడులకు గురైంది. కాబట్టి అంటే ఒకప్పుడు పర్షియన్ల దాడికి, ముస్లిమ్స్ దాడికి, సో డిఫరెంట్ టైప్స్ ఆఫ్ దాడులకు గురి అయింది. కాబట్టి అది కాక మన దేశంలో వచ్చేసి జైనస్, బుద్ధుస్, ప్రతి ఒక్క మతం వచ్చేసి చాలా మంది ఉన్నారనమాట. చాలా ఇన్ఫ్లుయెన్స్ అనేక రోజుల పాటు మన దేశం అంటే దాదాపు 200 సంవత్సరాల పాటు వేరే వారితో పరిపాలించబడింది. సో దట్స్ బై డిఫరెంట్ టైప్స్ ఆఫ్ కంట్రీస్ లో ఉన్న వాళ్ళంతా మన దేశంలో ఒక్క చోటుకి వచ్చాం కాబట్టి ఇలా ఉందనుకుంటున్నా. ఐ థింక్ ఓకే, మీరు కరెక్ట్. మీరైతే మేబీ ఆన్సర్ కరెక్ట్ కావచ్చు. మేబీ ఇంకో కాలర్ కి అంటే ఇంకా డిఫరెంట్ గా చెప్పాలనుకుంటే, అంటే చాలా మన ఇండియా అఫెక్ట్ అయిందండి బ్రిటిష్ వల్ల అయింది. అండ్ ఈవెన్ చాలా ఈ బ్రిటిష్ వల్ల కొంత మాత్రం, తర్వాత పర్షియన్స్ అంటే అటువైపు ఉండి వచ్చారు కదా కొంతమంది. సో వాళ్ళ వల్ల సో టోటల్ గా మన దేశం అంతా ఒక కలగుర గంప మాదిరి తయారైందన్నమాట. అదైతే కరెక్ట్, యాజ్ యూజువల్ గా అండి. అండ్ ఈవెన్ చూసుకుంటే ఇండియాలో హైదరాబాద్ లో చూసుకుంటుంటే చాలా మంది అండి నేపాలీస్, అండ్ చైనీస్, ఆఫ్రికన్స్, వెస్ట్ ఇండీస్, అండ్ ఈవెన్ నీగ్రోస్, ఇలాంటి వాళ్ళందరికీ మనం ఏంటంటే ఒక ప్లేస్ షెల్టర్ అనేది ఇస్తున్నాం. అంటే కొన్ని కంట్రీస్ లో ఎలా ఉంటుందంటే, ఇప్పుడు చూసుకుంటే బెస్ట్ ఎగ్జాంపుల్ గా USA, అక్కడ మన ట్రంప్ గారు ఏమంటున్నారంటే ఇండియా పీపుల్స్ ని అలౌడ్ ఉండదు, వాళ్ళు జాబ్ చేయదు, మా కంట్రీలో మా పీపుల్ చేయాలని అంటున్నారు. సో మనం కూడా మన ఇండియా పీపుల్ లో ఇండియాలోనే చేయాలంటే ఎలా ఉంటుంది, బాగుంటుందా ఇలాంటి రూల్ పెడితే? ఇండియా పీపుల్ ఇండియాలో చేయాలంటే ఆల్రెడీ చేస్తున్నారు కదా. చాలా మంది చేస్తున్నారు. వేరే దేశం వాళ్ళు వచ్చేసి చేయడం చాలా తక్కువ చూస్తాం అనమాట. బట్ మన దేశం వాళ్ళు వచ్చేసి వేరే దేశం పైన ఆధిపత్యం, అంటే మన దగ్గర హ్యూజ్ ఆఫ్ టెక్నాలజీ ఉంది. అంటే కానీ బ్రెయిన్ సారీ చెప్పండి, మన దగ్గర హ్యూజ్ ఆఫ్ పరిజ్ఞానం ఉంది. అండ్ హ్యూజ్ ఆఫ్ యూత్, అంటే వరల్డ్ లో వచ్చేసి బెస్ట్ యూత్ మన దగ్గర ఉందన్నమాట. అంటే హ్యూజ్ ఆఫ్ యూత్ ఉందన్నమాట. సో మనం సాంకేతిక పరంగా గానీ ఎటువైపు చూసినా కూడా మన దగ్గర ఏంటంటే పెట్టుబడిదారి వ్యవస్థ లేదన్న, అంటే లెక్క పెట్టుబడి పెట్టే సామర్థ్యం లేదు. కాబట్టి మన వాళ్ళు కూడా బయటకు వెళ్తున్నారు అనమాట. మన వాళ్ళు బయటకు వెళ్తున్నారు అంటే వేరే వాళ్ళు వచ్చి బయట నుంచి ఎట్లా చేస్తారండి? కరెక్టే అండి, కరెక్ట్ మీరు చెప్పింది. థ్యాంక్ యూ వెరీ మచ్. అండ్ చెప్పండి, ఒక బిట్ ట్రాక్ వేయండి. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ ఫర్ కాలింగ్. థ్యాంక్స్ లాట్ అండి. అండ్ ఈవెన్ మనతో పాటు ఇంకో కాలర్ ఉన్న కాలర్ తో మాట్లాడదాం. హలో, హాయ్ అండి. నమస్కారం మహమ్మద్ గారు, ఎలా ఉన్నారు? ఓకే, వండర్ఫుల్, సూపర్ గా ఉన్నానండి. మీ బ్లెస్సింగ్స్ తో అయితే ఆల్వేస్ హ్యాపీ. సో ఈరోజు టాపిక్ ఏంటి విన్నారా? ఎవ్రీథింగ్ భయ్యా. అంటే ఇక్కడ హైదరాబాద్ లో ఏదో చూసుకుంటూ పోతుంటే అబ్బా కూల్ గా ఉంది. ఎందుకో 6 o'clock కి నేను ఇలా ఇంటికి, అంటే 5:30 నుంచి ఇలా ఇంటి నుంచి వాక్ చేస్తూ వస్తుంటే ఆ క్లైమేట్ ఎలా ఉందంటే కూల్ గా ఉంది భయ్యా, చల్ల చల్ల గాలి. అబ్బా ఎలా ఉందంటే అబ్బా సూపర్ గా ఉంది క్లైమేట్ ఇక్కడ. మీరు చల్ల చల్ల గాల్లో వెళ్తుంటే మేము వేడి వేడి ఎండలో మునిగి వెళ్తున్నాం భయ. అంటే డిఫరెన్సియేషన్ ఏంటంటే ఇక్కడ చల్ల చల్ల గాలిలో వేడి వేడి మిర్చిలు తింటున్నాం, కానీ అక్కడ వేడి వేడి గాలిలో చల్ల చల్ల నీళ్ళు తాగుతున్నారు మీరు, అంతేనా? ఇంకా ఏం తాగలేదు కదా. అంటే తాగలేరు కానీ తాగుతారు కదా. వేడి ఉంటే ఏం చేస్తారు భయ్యా? దాన్ని వేడిని వాటర్ తాగుతారు కదా. తాగుతారు. సో ఈ రోజు టాపిక్ విన్నారా మీరు? ఏంటంటే ఇప్పుడు డిఫరెంట్ కంట్రీస్ ఉంటాయి. ఇప్పుడు మామూలుగా ఆస్ట్రేలియా, న్యూజిలాండ్, అంటే వెస్ట్ ఇండీస్ ఇలా ఉంటాయి. అక్కడ పీపుల్స్ ఏంటంటే వెస్ట్ ఇండీస్ వాళ్ళు కొంచెం బ్లాక్ గా ఉంటారు, ఆస్ట్రేలియా వాళ్ళు అంటే ఫెయిర్ గా ఉంటారు. కానీ ఇండియాలో ఎందుకు ఇన్ని కలర్లు ఉంటాయి అని అడుగుతున్నాను నేను. వై? ఆ విషయం నన్ను అడిగితే ఎలా భయ, మీరు దేవుడిని అడగాలి. అంటే ఇప్పుడు అందరు అంటుంటారు భయ్య, ఇప్పుడు చాలా మందికి కొంతమంది హైట్ తక్కువ ఇస్తారు, కొంతమందికి హైట్ ఎక్కువ ఇస్తారు, కొంతమంది ఫేర్, కొంతమంది అన్ఫేర్ ఉంటారు. వాళ్ళు ఏమనుకుంటారు అంటే నాకు దేవుడు ఇచ్చిన, అంటే దేవుడు గాడ్ ఇచ్చిన గిఫ్ట్ అని అనుకుంటారు అందరూ. ఓకే కరెక్టే, అది గిఫ్ట్ ఇచ్చారు అనుకుంటారు. కానీ నేను అడుగుతుంది ఏంటంటే ఒక కంట్రీలో ఇప్పుడు నేపాల్ లో చూసుకున్నా, చైనాలో చూసుకున్నా వాళ్ళందరూ ఫేస్ కట్ భయ్యా, నీకు అర్థం కాదే కాదు. నువ్వు ఇతను చూసినా ఇతలా ఉంటాడు, అతను చూసినా అలానే ఉంటాడు, అర్థం కాదు చేయదు. సో ఇండియాలో ఎందుకు ఇన్ని కలర్లు ఉంటాయి, ఇన్ని డిఫరెన్సియేషన్ ఉంటుంది? ఇప్పుడు మేము చూస్తున్నాం కదా, ఇక్కడ ఫిలిపీన్స్ కూడా ఉంటారు కదా. ఫిలిపీన్స్ అయితే ఓ మరి విపరీతం, అంటే అన్ని చప్పిడి ముక్కులే.
అందరూ ఒకేలా ఉంటారు వాళ్ళు. అంటే అర్థం కాదు కదా అప్పుడప్పుడు మొత్తం ఫేస్ కట్ అంటే తెలీదు. నేను ఇంతకు ముందు మా ఇంట్లో ఒక పనమ్మ ఉన్నది, ఇథోపియా అమ్మాయి, ఇథోపియా. నేను అడిగాను, ప్రతి ఒక్క కంట్రీస్ లో ఒక్కొక్క కంట్రీలో ఒక్కోలా ఉంటారు, మీరు ఎందుకు ఇంత నల్లగా ఉన్నారంటే అది మాకేం తెలుసు, అది దేవుడు ఇచ్చిన వరం అంటారు. అది అదైతే కరెక్ట్, ఎక్కడైనా అరే అంటారు, గిఫ్ట్ అంటారు. ఓకే, నాకు తెలిసినంత వరకు భయ్యా ప్రతి ఒక్క కంట్రీలో, అంటే ఏ కంట్రీలో ఆ లాంగ్వేజ్ చెందిన వాళ్ళే ఉండారు. ఇప్పుడు మన ఇండియాలో అయితే ప్రతి ఒక్కరు మిక్స్ కదా, తెలుగు హిందూ ఉన్నాడు, ముస్లిం ఉన్నాడు, క్రిస్టియన్స్ ఉన్నాడు, ఇంకో జాతి ఇలా చాలా జాతులు ఉన్నాయి కదా. అందుకోసం ఏమంటే అలా ఏమో నాకు తెలియదు, నాకు తెలిసిన వరకు నేను చెప్తున్నాను. మీకు తెలిసిన వరకు కూడా కరెక్టే, ఇదైతే కరెక్టే భయ. ఎందుకంటే మనకి మన ఇండియాలో ఏంటంటే భయ, అందరినీ అలౌ చేస్తాం మనము, అంటే మీరు రావద్దు మా కంట్రీకి అని ఒక కంట్రీని మనం అనము. ఎందుకంటే ఇప్పుడు యూఎస్ఏలో చూసుకుంటే ట్రంప్ గారు ఏమంటున్నారు, మనకి మీ ఇండియన్ పీపుల్ వచ్చి ఇక్కడ వర్క్ చేయొద్దు, మా పీపుల్ వర్క్ చేసుకోవాలి ఇక్కడ, సో అని చెప్తున్నారు. కానీ మనమైతే అలా చెప్తలేం కదా. మనమైతే ఎవరైనా రండి, ఎవరైనా ఉండండి, ఇక్కడ స్వచ్ఛంగా ఉండండి, హ్యాపీగా ఉండండి అని. అందరూ ఎంతో మంది వస్తున్నారు భయ, నైజీరియన్స్ వస్తున్నారు, ఎవరెవరో వస్తున్నారు భయ ఇక్కడ అయితే విజిట్ చేయడానికి కదా. సో మీరు అంటున్నారు అయితే ఓకే, కలర్ అంటున్నారు, ఎందుకు ఇక్కడ డిఫరెన్స్ ఇచ్చారంటే డిఫరెంట్ పీపుల్స్ ఉంటారు ఇక్కడ, డిఫరెంట్ కంట్రీ పీపుల్స్ వస్తుంటారు, విజిట్ చేస్తుంటారు, అందుకే ఇక్కడ డిఫరెంట్ కలర్స్ ఉంటాయి అంటున్నారు. ఓకే కరెక్ట్, అది కూల్. అంటే కొంతమందికి అప్పుడప్పుడు అనిపిస్తుంది భయ, ఎందుకు అనిపిస్తుంది అంటే నేను కొంచెం లావుగా, కొంచెం ఫ్యాట్ గా, కొంచెం హైట్ గా ఉంటే బాగుంటది అని అనిపిస్తుంటదా కొంతమందికి? మీకేమనిపిస్తుంది భయ్యా, మీకేమని అనిపిస్తుందా అంటే నేను కొంచెం లావుగా అయ్యి కొంచెం ఫిట్నెస్ గా, నాకు పర్సనాలిటీ, బాడీ అలా ఇలా అని ఏదైనా ఉన్నాయా ఆప్షన్స్? ఆ విధమైన కోరికలు నాకు ఏ లేవు. ఎందుకంటే మనం కోరుకుంటే వచ్చే అందం మనకు దేవుడు ఇచ్చిన అందమే నాకు చాలా, నేను దాంట్లో తృప్తి పడుతుంటా. కానీ అంటే చాలా మంది చెప్తుంటారు కదా, అంటే కొంచెం సన్నగా ఉండవు, కొంచెం లావు పడు ఇలా అలాగానే. అప్పుడు అనిపిస్తుంది ఇంకొంచెం లావుగా ఉంటే బాగుండుండేమో అంతే అనిపిస్తుంది. కానీ నేను లావు కావాలి, ఈ విధంగా ఫిట్నెస్ కావాలి అంటే, ఫిట్నెస్ కావాలి ఇది ఇది అనుకుంటే అది వేరే వాళ్ళని చూసి నేర్చుకోవాలి భయ మేము. ఎందుకంటే వేరే వాడు ఎలా ఉంటాడో అతన్ని చూసి మనకు బాబా మేము కూడా ఫిట్నెస్ చేసే ఈ విధంగా ఉంటామేమో అని ఊహించగలుగుతాము. నా దృష్టిలో ఏమంటే నాకన్నా అందాలు ప్రతి వాడు తక్కువ. ఇప్పుడు ఎవడు ఇంటికి వాడే కింగ్ అన్నట్టు, వాడే కింగ్. మన అందం నచ్చకపోతే ఆ అందాన్ని మేము ట్రై చేయాలి భయ. ఇంకొంచెం లావుగా కావాలి, ఇంకొంచెం స్లిమ్ గా కావాలి, ఇంకొంచెం ఫ్యాట్ కావాలి, ఇంకొంచెం బాడీ చేయాలి. ఈ విధంగా మన అందం నచ్చకపోతే వేరే అతన్ని చూసి మనం అలా అవ్వాలి అని కోరుకుంటాము. కానీ నా అందం నాకు నచ్చింది భయ. ఎందుకంటే ఎవరి ఫేస్ వాడికి నచ్చుతుంది. అదే ప్రపంచంలో వేరే వాడికి నచ్చుతుందో నచ్చలేదో మనకు తెలియదు, కానీ మన ఫేస్ మాత్రం మనకు నచ్చింది. ఇప్పుడు నా ఫేస్ నాకు నచ్చినట్టు మీకు నచ్చకపోవచ్చు, అది మీ ప్రాబ్లం. చెప్పే మాట భయ్యా, నేను ఎగ్జాంపుల్ చెప్తున్నాను. ఇప్పుడు మీ అందం అంటే మీకు ఇష్టం, నా అందం అంటే నాకు ఇష్టము, వేరే వాళ్ళదంటే వేరే వాళ్ళకి ఇష్టము. మీది నాకు నచ్చాలని రూల్ లేదు, నాది మీకు నచ్చాలని రూల్ లేదు, అది కదా. అవునంతే, ఏమంటారా? కరెక్టే. అంటే అది ఎవరి ఒపీనియన్ వాళ్ళది. ఇప్పుడు ఇచ్చేది మనకి ఎలా పెట్టిన భయ, అది ఎలా రాసి పెట్టుంటే ఎలా తింటామో. అంటే మనిషి లావు కావాలంటే కూడా రావు కాడేలు భయ, కొంచెం తృప్తి ఉండి సుఖంగా తింటూ పనుకుంటూ ఉంటే లావు అవుతాడు. 100 టెన్షన్లు పెట్టుకుని నువ్వు రాత్రి పగులు కుమ్మగన్ను లాగా తిన్నా కూడా లావు కాలేవు భయ. అది కూడా కరెక్టే. టెన్షన్ అది ఏ విధంగా రాసి పెట్టిందో ఆ విధంగా జరుగుతుంది. మనం ఎలా తింటుంటామో, మనం ఎలా పెరుగుతుంటామో, ఎలా చేస్తుంటామో పోతుంది. అది రూట్ మాదిరి అన్నమాట. దాని సపరేట్ రూట్ అదే ఒకలాగా వెళ్తూ ఉంటుంది. అంతేగాని ఇప్పుడు చూస్తుంటాం కదా, ఇప్పుడు ఎగ్జాంపుల్ చెప్తాను. మన స్లిమ్ గా ఉండాలి, ఫ్యాట్ గా ఉండాలి, అలా ఉండాలి అని ప్రతి బాడీలు చేసిన ప్రతి ఒక్కళ్ళు అది 1 సంవత్సరం 2 సంవత్సరాల కనుక జిమ్ మానేస్తే వాళ్ళ పరిస్థితి ఏంది భయ్యా, మాకన్నా ఇంకా అద్భుతంగా తయారవుతారు వాళ్ళు. వాళ్ళ చర్మం మొత్తం లూజ్ అయిపోతుంది, వదులు అయిపోతుంది చర్మం, మొత్తం గాలి అంతా దిగిపోద్ది భయ్యా అంటది. ఇప్పుడు ఏంది భయ్యా, ఇప్పుడు నువ్వు జిమ్ చేయడం లేదు, నేను జిమ్ చేయడం లేదు, వాళ్ళకు మనకు డిఫరెన్స్ చూడు. వాళ్ళు చేస్తున్నారు కాబట్టి బాగున్నారు. ప్రతి ఒక్కసారి ఇలానే చేస్తూ ఉంటారా వాళ్ళు? ఒక ఆఫ్టర్ 20 years 30 years కూడా ఇలానే చేస్తుంటారా? లేదు, అంటే వాళ్ళకి ప్యాషన్ ఉంటే వాళ్ళు అలానే దాంట్లోనే. వాళ్ళకు ఒక మంచి ఏజ్ వచ్చి వాళ్ళు మంచిగా గ్లామర్ గా కనబడే వయసులో వాళ్ళ ముఖం మొత్తం పచ్చడి అయిపోతుంది ఆ టైంకే. పచ్చడి లేదు జిమ్ చేసి సడన్ గా మానేసి, ఇప్పుడు ఏదో కొన్ని కారణాల వల్ల ఒక 1 year చేయలేకపోయావు నువ్వు, ఏదో హెల్త్ ప్రాబ్లమో లేకపోతే యాక్సిడెంట్ వగేరా ఏదో ఒక అయ్యి ఒక 1 year నువ్వు జిమ్ చేయలేను. ఒక 1 year కూడా అవసరం లేదు దానికి, ఒక 3 months or 6 months చాలా. దాని తర్వాత ఆ వ్యక్తి మొహం చూడలేము మనము. అంటే అప్పటి వరకు జిమ్ చేసే టైట్
గా ఉండే ముఖం మొత్తం లూజ్ అయిపోయి ముడతలు వచ్చేస్తుంది. చూసాను చాలా సార్లు. చూసారు అంటే అప్పుడు ఏమనిపిస్తుంది అంటే చూసే వాళ్ళకి ఇతనికి ఏదో రోగం వచ్చింది అనుకుంటారు అంతే కదా. అది మనకు అవసరమా భయ్యా? అవసరమా భయ్యా? ఎట్లా ఉండరు అలా ఉండండి, ఎందుకు మనకు అవసరమా? ఇవి చేయాలి అవి చేయాలి, ఆ కండలు వస్తే ఇప్పుడు వాడు ఎంత చేసినా కూడా వాడి కెపాసిటీకి తగ్గట్టే వాడు ఎత్తుతాడు, మన కెపాసిటీకి తగ్గట్టే మనం ఎత్తుతాము. కరెక్ట్ భయ్యా. ఏదో డైలాగ్ ఉంది ఇప్పుడు మన ప్రభాస్ గారిది, అరే ఎదగాలంటే లొంగాలని కాదురా, మనలో టాలెంట్ ఉండాలంటారు కదా. ఆ విధంగా సూపర్ సీరియస్లీ భయ్యా, చాలా బాగా మాట్లాడారు మీరైతే. అంటే టాపిక్ గురించి అయితే కరెక్ట్ గా చెప్పారు. సో ఈ వీకెండ్ కదా భయ్యా, ఇక్కడైతే సాటర్డే ఫుల్ గా ఎంజాయ్ చేస్తున్నాం మేమైతే, అని మేము రేపు సండే ఇంకా ఫుల్ గా ఎంజాయ్ చేస్తాం. సో సాటర్డే వీకెండ్ అంటుంటే ఏదైనా సాంగ్ రిక్వెస్ట్ లేదంటే సాంగ్ మీరు పాడండి మాకు ఏదైనా సాంగ్ రిక్వెస్ట్ బెటర్ భయ్యా. చూసారా, అంటే నేను సాంగ్ పాడండి అంటారా లేదంటే రిక్వెస్ట్ అంటారా అంటే అందరూ చూస్ చేసింది ఏంటంటే రిక్వెస్ట్ అంట. అంత వద్దులే భయ్యా, ఎందుకు లేదు సీరియస్ గా మీరు ఒక లైన్ పాడండి చాలు. మీకు నచ్చిన మూవీ నుంచి నచ్చిన సాంగ్, మేబీ మీకు నచ్చిన మూవీ నుంచి అయితే మేబీ నేచురల్ నాని గారు మీకు ఇష్టమేమో, సో ఆ మూవీ నుంచి ఏదైనా సాంగ్ పాడండి మనకి కొత్తగా రిలీజ్ అయిన. అనుకోకండి ఇప్పుడు ఉపవాసం ఉన్నా, లేకపోతే పాడింది. ఓకే పర్లేదు ఉపవాసం ఉన్నారు అంటున్నారు, తప్పించుకోండి. ఓకే సూపర్ అండి, థ్యాంక్ యూ సో మచ్ అండి. ఏదైనా సాంగ్ వినాలని కూడా సాంగ్ రిక్వెస్ట్ చెప్పండి. ఏదో ఒక మంచి సాంగ్ ప్లే చేయండి మీరు. ఓకే తప్పకుండా అండి, తప్పకుండా ఇలానే కాల్ చేస్తుండండి మొహమ్మద్ గారు. థ్యాంక్ యూ సో మచ్. ఓకే థ్యాంక్ యూ. యా సూపర్ చూసారా, ఇక్కడ కూడా సైరన్ మోగుతుంది అని మీరు కూడా వెళ్ళండి, అక్కడ సైరన్ మోగుతుంది అనుకుంటా. ఓకే థ్యాంక్ యూ. థ్యాంక్స్ లాట్ ఫర్ కాలింగ్. చూసారు కదండి మనకైతే కాలర్ మొహమ్మద్ గారు అయితే సూపర్ గా మాట్లాడారు. మీరు కూడా ఈ టాపిక్ గురించి మాట్లాడాలనుకున్నా, కాల్ చేయాలనుకున్నా, అండ్ ఈవెన్ ఈ టాపిక్ గురించి మాట్లాడే ముందు ఏంటంటే ఈ టాపిక్ గురించి సూపర్ గా మాట్లాడారు కాలర్స్ అందరు. ఈరోజు టైం కూడా అయిపోయింది కదండి. సో బెటర్ ఏంటంటే ఇప్పుడు కూడా ఇఫ్తార్ పార్టీస్ ఉంటాయి కదండి, ప్లీజ్ అటెండ్ చేయండి ఇఫ్తార్ పార్టీకి. ఇంకా రంజాన్ రాబోతుంది అంటే నిన్నైతే థర్డ్ ఫ్రైడే అండి, ఫుల్ గా ఎంజాయ్ చేశారు చాలా మంది. ఈ రోజు అయితే సాటర్డే వీకెండ్ అండ్ క్లైమేట్ అయితే హైదరాబాద్ లో కూల్ గా ఉంది. మీకు కూడా కూల్ క్లైమేట్ లో ఆ కూల్ డ్రింక్స్ తాగుతారా లేదంటే హాట్ థింగ్స్ తింటారా అంటే అది మీ ఇష్టం. రేపు సండే ఉంటుంది, ఫుల్ గా నాన్ వెజ్ అంతా ఫుల్ గా తింటూ ఎంజాయ్ చేస్తుంటారు మీరు, అది తెలుసు నాకు. కొంచెం మాకు కూడా పిలవండి అప్పుడప్పుడు, ఎందుకంటే మేము నాన్ వెజ్ తినలేమండి, మేము వెజిటేరియన్ కదా. అప్పుడప్పుడు మమ్మల్ని కూడా పిలవండి ఏదైనా వెజిటేరియన్ ఐటమ్ వండినప్పుడు. సాటర్డే ఓన్లీ వెజ్ కదా, సండే నాన్ వెజ్ కదా. అబ్బా ఈ కాంబినేషన్ ఏంటో అండి. అంటే వీక్ లో ట్వైస్, అంటే వీక్ లో ఎన్ని వీక్స్ లో మీరు నాన్ వెజ్ తింటారు? వీక్ లో మేబీ వీక్ లో 6 days ఉంటాయి కదండి. ఆ 6 days లో ఎన్ని డేస్ మీరు నాన్ వెజ్ తింటారు, ఎన్ని డేస్ వెజ్ తింటారు? అంటే మాక్సిమం అంటే వెజ్ తింటారండి, ఎందుకంటే రోజు నాన్ వెజ్ తిన్నారు కదా. మేబీ 4 days నాన్ వెజ్, 4 days వెజ్ తిన్నా మిగతా డేస్ ఏం చేస్తారు వాళ్ళు, నాన్ వెజ్ తింటారు. సో అలా తింటారా లేదంటే ఈక్వలైజింగ్. కొంతమంది ఏంటంటే బాడీ బిల్డర్స్ ఇలాంటి వాళ్ళు ఏంటంటే ఓన్లీ నాన్ వెజ్ ప్రిఫర్ చేస్తుంటారు చాలా. ఆ మాక్సిమం 2 days వాళ్ళు వెజిటేరియన్ తింటుంటారు, అలాగే లీవ్స్ తింటుంటారు, కొంచెం ఎనర్జీ ఫుడ్, పాలకూర సో అలాంటివి తింటుంటారు. ఏంటంటే ఇట్స్ గుడ్ ఫర్ హెల్త్, రైట్? సో ఈ రోజు టాపిక్ అయితే సూపర్ గా మాట్లాడలేమండి. రేపు మళ్ళీ ఒక టాపిక్ తో, వండర్ఫుల్ టాపిక్ తో మళ్ళీ కంటిన్యూ అవుదాం. అంతవరకు మీ అందరూ స్టేట్ విత్ ఎస్క్యూబ్ రేడియో, మన భాష మన సంస్కృతి. నేను మీ ఆర్జే నరేష్, నవ్వించు.